มื้อนี้เจอกันอีกเด้อ มาเด้อ มาเด้อ พี่น้อง มาเด้อ มาเด้อ คุณยายเด้อ มากินข้าวเด้อนี่เด้อ ลาบงัวเด้อนี่ ย่างเร็วๆ กว่านั้นแหน่ โอ้ย ยังไงมาได้อีกแล้ว เปิดไฟหลอดนี่ คอยก็บ่ได้ยิน เออ เว้าค่อยก็ว่าบ่ได้ยิน บริจารมานี่ เพิ่นมาหา เครียด เว้าแฮงก็ว่าเฮาด่า เจ้าอย่าเว้าแฮงหลายมื้อ มา มา เว้าค่อยก็บ่ได้ยินนี่ล่ะ นี่เด้อ นี่กำลังสิกินข้าว บ่ได้ยิน ก้อย มื้อนี้มีกับข้าวคือก้อย ลาบเทา อันนี้มีหยังนี่ โอ้ ปลาส้ม แม่มาบ่ ลาบเทา แม่บ่มาจ้า เอา นี่อาโป เอาเหยียดขาเราตา เอื้อย นี่มาจากอุดร นี่มาจากอุดร นี่ขี้ไล่ๆ นี่ เห็นบ่นี่ หน้าตาขี้ไล่ๆ นี่มาจากอุดร โอ้ย หนองคาย นี่หนองคาย อันนี้ขอนแก่น อันนี้คุณยายนี่ 89 ปีแล้วเด้ คุณยายนี่ เห็นบ่นี่ ยับเข้ามาใกล้ๆ ยับเข้ามา ยับเข้ามาใกล้ๆ เบิ่งมาแม่ โอ้ย เข้าไหม เว้าค่อยก็บ่ได้ยิน มาแบ่งอีก เนี่ยถ้วยอะ มา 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 พี่น้อง มากินข้าวนำกันมื้อนี้ อย่างแซ่บเลย อันนี้กับข้าวเช้า ฟ้าวเฮ็ด เดี๋ยวสิพาไปขนดินเหนียว เข้าบ่อ มื้อเนี่ย เข้าบ่อปลาไหล ลาบคั่วก็มีฮะ ไม่ล่ะ เอากันติ ไม่ล่ะ ดีมาก อ่ะ เมียอยู่มัน ฮะ เออ ก็แล้วแต่ล่ะ ไม่ มันก้นดินซอยว่าแม่นต้นไหม เมื่อ เออ คือดีใจอยู่เด้ หึ คือดีใจอยู่ว่าหลานมาคนดินซอย อันนี้ลาบคั่วครับ อันนี้ลาบคั่ว เออ มาวันนี้ยาย อันนี้ลาบคั่ว มาเวลาสองคน มาสองคนกับนี่ล่ะ บ่ได้กินเลยจ้ะ กับหนูจ้อยๆ นี่ล่ะ ได้ยินบ่ นี่ว่าแม่ละ หน่อยบ่มา บ่มา มา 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 มากินข้าว มากินข้าว มานั่งข้างตาอ้วนนี่ เอา แค่นี้ซะก่อนบาดนี้ เ